حافظان گر وصل خواهی صلح کن با خاص و عام، با مسلمان الله الله، با برهمن رام رام. با مسلمان الله الله، با برهمن رام رام. এডে আইলে হয় দে আঁই মুসলমান, আল্লাহ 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 এন। অডে গেলে হয় দে রাম রাম রাম। তুই দুনো মিক্কা কিয়ল্লা গইল্লি? তুই তো মুসলমান নয়, তুই তো পৃথিবীর সর্বশ্রেষ্ঠ মুনাফেক। কিয়ামতর ফজর অইবো, ইদিন ন আছত উগ্গুয়া হিন্দু আন চাই, তুই এডে কিয়ল্লা গেইয়্যস? যার ধর্ম তে ফালন গরুক, হনো অসুবিধা নাই। সংবিধানে অধিকার দিয়ে ইতারারে। ইতারার হাম ইতারা গরিবো, প্রশাসনে ইতারারে নিরাপত্তা দিবো, ইতারার হাম ইতারা গরিবো। তুই কিয়ল্লা মইত্তো গেইয়্যস? আল্লাহর পয়গম্বর মক্কা বিজয় গরি নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাঙ্গিয়ে, ভাঙ্গিয়েরে মক্কাবাসীত্তুন ফুছার লদ্দে, أما ترون إني فاعل بكم. ও মক্কাবাসী, আজিয়াত্তুন 8 বছর আগে তুঁয়ারা আঁরে মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরি গিলা। আঁর সাহাবায়ে কেরাম অল এডে মক্কা শরীফত্তুন বাড়িঘর ফেলাইয়েরে গেইল গই দিন, ভাঙচুর গরি গিলা, লুটপাট গরি গিলা, অন্যায় গরি গিলা, অত্যাচার গরি গিলা, জুলুম গরি গিলা, অবিচার গরি গিলা। ইন বেগ্গিনর বিষয় সামনে রাহি, আজিয়া আঁই মক্কার প্রেসিডেন্ট, তুঁয়ারার কি ধারণা, আঁই তুঁয়ারাল্লা কি আচরণ গরিত ফারি? মক্কার প্রেসিডেন্ট, নতুন প্রেসিডেন্টর ভাষণ। আল্লাহর পয়গম্বরে যেত্তে এই হতা মক্কাবাসীত্তুন ফুছার লইয়ে, মক্কাবাসী অলে হদ্দে, মুহাম্মদ, আঁরা এত্ত অইতে জানি দে, অনে অইলান দে বেশাবেশি মানুষ অলরে মাফ গরি দন, সুবহানাল্লাহ। আল্লাহর পয়গম্বরে ঘোষণা দের, ও মক্কাবাসী, আজিয়া আঁই তুঁয়ারাল্লাই ওই আচরণ গরি গিয়ুম, যেই আচরণনান আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালামে গরি গিল। আঁর ভাই ইউসুফ আলাইহিস সালামর ভাই অল যারা মিলিয়েরে ষড়যন্ত্র গরি গর্তত ফেলাই দিয়ে। ইউসুফ আলাইহিস সালাম যেত্তে মিশরর প্রধানমন্ত্রী, ইউসুফ আলাইহিস সালামে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। আজিও আঁই আঁর ভাইয়র মতো বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। لا تثريب عليكم اليوم اذهبوا أنتم الطلقاء. ও মক্কাবাসী, আজিয়া বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। সুবহানাল্লাহ। صد ماں در دنداں کو تیرے جن سے کہ پوچھا، صد ماں در دنداں کو تیرے جن سے کہ پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے ہے، جب تو نے کیا نیک سلوک ان کے لیے ہے۔ আল্লামা হালিয়ে হদ্দে, ইবা হত বড় মহান চরিত্র, যেই জাতিয়ে মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরি ক্লান্ত ন অই, এডে যাইয়েরে আবার নুড়ি ফুরিয়েরে জিহাদল্লাই বুলিয়েরে বাইধ্য গরের, আবার এডে আছিল দে এই সমস্ত সাহাবায়ে কেরাম অলর ঘরবাড়ি লুটপাট গরি গিয়ে, এদিক্কিন নির্যাতনর ফরেও প্রেসিডেন্ট অই মাত্তর সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে দে, ইবা যেমন তেমন চরিত্রর অধিকারী নয়, ইবা অইয়ে দে খুলুকে আজিম, ইবা অইয়ে দে সর্বমহান চরিত্রর অধিকারী। সুবহানাল্লাহ। وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإنك لعلى خلق عظيم. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إنما بعثت لأتمم مكارم الأخلاق. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চন্দনাইশ উপজেলার প্রাণকেন্দ্র দোহাজারী পৌরসভা সিটি সেন্টার ময়দানে অবস্থিত দোহাজারী আল বালাগ ইসলামী সংগঠনের ব্যবস্থাপনায় ঐতিহাসিক আজিমুশ শান ইসলামী মহাসম্মেলন সমাপনী অধিবেশনের শুভলগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবি। আঁরা প্রত্যেকে আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় ওলামায়ে কেরামর বয়ান অইয়ে সামনে। আঁই শারীরিকভাবে অসুস্থ, বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। আঁর ভাই আজিয়ার মাহফিলর প্রধান আকর্ষণ, তর্জুমানে আহলে সুন্নাত ওয়াল জামাআত আল্লামা মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ তাআলা ওয়া রাআ, কোরআন সুন্নার নিখুঁত তথ্য, তাত্ত্বিক আলোচনা তে ইনশাআল্লাহ যথাসময়ে পেশ গরিবো। আঁই সংক্ষিপ্ত সময়ে কিছু দ্বীনি মুজাকারা গরি অনরাত্তুন বিদায় লইয়ুম। ওয়া মা তৌফিকি ইল্লা বিল্লাহ, আলাইহি তাওয়াক্কালতু ওয়া ইলাইহি উনীব। কোরআনে মজিদর যে আয়াত শরীফ আঁই অনরার সামনে তেলাওয়াত গরিগি, এই আয়াত ইবাত আল্লায় আঁরার নবীর চারিত্রিক গুণ, আল্লার নবীর চারিত্রিক সার্টিফিকেট এই আয়াত ইবার মাধ্যমে সমস্ত জগৎবাসীর হাছে আল্লায় স্পষ্ট গরি। যেহেতু আল্লার সৃষ্টি জগতত আঁরার নবীত্তুন বড় আর হনিক্যা নাই। আল্লাহ সবার বড়। আল্লার সৃষ্টি জগতত আঁরার নবী সবার বড়। সুবহানাল্লাহ। পৃথিবীত সমস্ত অলি, গৌস, কুতুব, আবদাল, ফীর, মশায়েখ, আলেম, ওলামা, তোলাবা, বেগ্গুনরে যদি একত্রিত গইল্লেও আল্লার হনো উগ্গুয়া নবীর সমপরিমাণ অইত ফারিবো না? ঠিক তেমনি ভাবে পৃথিবীর সমস্ত নবী বেগ্গুনরে একত্রিত গইল্লেও আঁরার নবীর সমান অইত ফারিবো না? সারা পৃথিবী যদি আঁরার নবীয়ে ভরপুর অই গেলেও আল্লার সমান অইত ফারিবো না? তাইলে আঁরার নবী দে মহান নবী। আল্লায় আঁরার নবীরে যে চরিত্র দান গইজ্জে, সেই চরিত্র অইয়্যে দে মহান চরিত্র। সুবহানাল্লাহ। চরিত্র তিন প্রকার। উগ্গুয়ারে হয় দে খুলুকে হাসান, আর উগ্গুয়ারে হয় দে খুলুকে করিম, আর উগ্গুয়ারে হয় দে খুলুকে আজিম। হঅ চাই বাপ, চরিত্র হ প্রকার হইয়্যি দে? তিন প্রকার। 1 নম্বর খুলুকে হাসান, 2 নম্বর খুলুকে করিম, 3 নম্বর খুলুকে আজিম। খুলুকে হাসান চরিত্র হয় দে, হনিকিয়ে যদি অনর ক্ষতি গরে, যেদ্দুর ক্ষতি গইজ্জে, এদ্দুর বদলা লইবা। وإن عاقبتم فعاقبوا بمثل ما عوقبتم به। যেদ্দুর অনর ক্ষতি গইজ্জে, এন অইন ফারিবো। এই, চোখ তুলি চাইস, চোখ গালি দিয়ুম, এন অইন। যেদ্দুর ক্ষতি গইজ্জে, এদ্দুর বদলা লন। ইবারে হয় দে খুলুকে, ন মাতদ্দে দেহন নি, খুলুকে হাসান। আর উগ্গুয়া চরিত্র অইয়্যে দে খুলুকে করিম। ইবা অইয়্যে দে হনিকিয়ে অনর ক্ষতি গইজ্জে, অনে ইবাত্তুন বদলা ন লইয়েরে মাফ গরি দিলা। বদলা ন লই মাফ গরি দিলা। ইবারে হয় দে খুলুকে। এই দুনো চরিত্রর উঅদ্দি উগ্গুয়া চরিত্র আছে, ইবা অইয়্যে দে খুলুকে আজিম। খুলুকে আজিম হয় দে, হনিকিয়ে অনর ক্ষতি গইল্লে, অনে ইবাত্তুন হনো বদলা ন লইলেন, মাফও গরি দিলেন, উল্টা যিবায় অনর ক্ষতি গইজ্জে, অনে ইবার উপকার গইল্লেন। ইবা অইয়্যে দে আঁরার নবীর চরিত্র। এতল্লা রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 63 বছর জিন্দেগির প্রতিটা পার্ট, প্রতিটা মুহূর্ত অনে অধ্যয়ন গরন, রিসার্চ গরন, গবেষণা গরন, মুতালা গরন, স্টাডি গরন, ফাইবেন দে কি আল্লার নবীর ফুরা জীবনত হনো কিয়াত্তুন ব্যক্তিগত হনো বিষয়ে আল্লার নবীয়ে হনোদিন বদলা ন লয়। বদলা ন লয়। মাফ গরি দিয়ে। ইবারে হয় দে খুলুকে আজিম। খুলুকে আজিম হারে হয়? আর কিছু কিছু মুফাসসিরিনে কেরাম অক্কলে হয় দে খুলুকে আজিম হয় দে যার ভিতর তিন্নান গুণাবলী থাকে। হউয়ান গুণাবলী? তিন্নান গুণাবলী। 1 নম্বর, صل من قطعك। যিবায় অনল্লাই সম্পর্ক ছিন্ন গইজ্জে, অনে ইবাল্লাই সম্পর্ক স্থাপন গইল্লেন। অনল্লাই সম্পর্ক ছিন্ন গইজ্জে, অনে ইবাল্লাই সম্পর্ক ছিন্ন ন গরি, ইবাল্লাই সম্পর্ক বজায় রাইলেন। বিশেষ গরি আত্মীয় স্বজনর ব্যাপারে। হনিকিয়ে আত্মীয় স্বজনর মধ্যে অনল্লাই ন মাতের, এব্বে লেহিত ভাবে দি ফেলাইয়ে, ন মাতিবো। তারফরেও অনে নিজর সমস্ত কর্তৃত্ব, নিজর সমস্ত ব্যক্তিত্ব বেগ্গিনরে বাদ দি আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর উঅর আমল গরিবল্লাই আত্মীয়তার ছিন্নকারী জন্নতত প্রবেশ গরিত ন ফারিবো, এই ভয়ে অনে নিজর পক্ষত্তুন ইবাল্লা সম্পর্ক স্থাপন গরিবো। ইবা হাজারো লেহা দঅক। واعف عمن ظلمك, যিবা অনর উঅর অত্যাচার গরি গিয়ে অনে ইবারে মাফ গরি দিলান। وأحسن إلى من أساء إليك, যিবা অনর ক্ষতি গরি গিয়ে অনে ইবার উপকার গইল্লান। এই তিনিয়ান যথাযথভাবে 100% স্বয়ংসম্পূর্ণভাবে কামেল মুকাম্মলভাবে আছিল দে আঁরার নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আল্লায় আঁরার নবীর চরিত্রর সার্টিফিকেট দেদ্দে, وإنك لعلى خلق عظيم। হে নবী, আপনি মহান চরিত্রের উপর প্রতিষ্ঠিত, অনর চরিত্র মহান চরিত্র। সুবহানাল্লাহ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহাত্তুন ফুছার লওয়া গিয়ে, আঁরার নবীর চরিত্র কেমন? আয়েশা সিদ্দিকা, আঁরার আম্মাজান, আফিফায়ে কায়নাত, মুবাররাতুম মিনাস সামা, সিদ্দিকা বিনতে সিদ্দিক, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহাত্তুন ফুছার লওয়া গিয়ে দে, আঁরার নবীর চরিত্র কি আছিল? আয়েশা সিদ্দিকায় এমন এক জবাব দিয়ে দে, সংক্ষেপে জবাব দিয়ে, সমস্ত রসুলর আখলাক, রসুলর ফুরা জিন্দেগি বেগ্গিন আইগিয়ে। আয়েশা সিদ্দিকা কি হঅর? হদ্দে, كان خلقه القرآن। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন আল্লার পয়গাম্বরর চরিত্র সম্পর্কে যেঁত্তে নাকি প্রশ্ন গরা গিয়ে, আয়েশা সিদ্দিকায় জবাব দের, ও দুনিয়ার জগতর মানুষ, আমার নবীর চরিত্র সম্পর্কে তোঁয়ারারে কি বুঝাইয়ুম? ফুরা 30 ফারা কোরআন ইবা আমার নবীর চরিত্র। সুবহানাল্লাহ। خلق میں انساں تھا لیکن خلق میں قرآن تھا، خلق میں انساں تھا لیکن خلق میں قرآن تھا، وہ کہ سر تا پا جمالِ سورۂ رحمٰن تھا، وہ کہ سر تا پا جمالِ سورۂ رحمٰن تھا۔ چال تک معجز نما تھی آمنہ کے لال کی، ہر قدم ہر سانس ایک معراج کا عنوان تھا، ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ میزبانی کے لیے کس رخ سے جھکتے آسماں، وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আল্লার পয়গাম্বরর চরিত্রর বর্ণনা গইত্তো যাই হদ্দে, كان خلقه القرآن। ফুরা 30 ফারা কোরআনর ভিতর যদি রুহ ঢুকাই দিয়া যায়, ইবা অইবো দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গাম্বরর চরিত্র, মহান চরিত্র, জিন্দেগিত হনিক্কেত্তুন বদলা ন লয়। এই আদর্শে আদর্শবান, এই চরিত্রে চরিত্রবান, কিয়ামত পর্যন্ত নবীর এই চরিত্র, নবীর এই আদর্শ ধারণ গরি, লালন গরি, সমাজর প্রতিটা ক্ষেত্রে, প্রতিটা সেক্টরত বাস্তবায়ন গরিবল্লাই যত কোরবানি, যত ত্যাগ দিয়া ফরিগে, যেভাবে দিয়া ফরিগে, এভাবে দিয়ে দে কেবলমাত্র ওলামায়ে দেওবন্দ, ওলামায়ে দেওবন্দ, ওলামায়ে হাটহাজারী, ওলামায়ে পটিয়া, ওলামায়ে দোহাজারী, এই দেওবন্দি ওলামায়ে কেরামেই আল্লাহর পয়গম্বরর আসল চরিত্র জাতির সামনে তুলি ধরিল। তার প্রমাণ, হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার, লড়াকু সৈনিক, শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইর শেখ, ব্রিটিশ বিরোধী আন্দোলনর অন্যতম নেতা হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই রেলত গরি সফর গরের। ঢাহদি উগ্গুয়া বইস্যে দে জেন্টলম্যান, সেন্টলম্যান ন, ভদ্রলোক। এডে রেলর মইধ্যে বাথরুম আছে ওয়া। ইবা বলে হতন বাথরুমত যাইতো চাইয়ে, হতন বাদে এডে যাই আইয়েরে আবার নাক চিবি ধইজ্জে। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাই, যিবা দারুল উলুম দেওবন্দ মাদ্রাসার শায়খুল হাদিস। ইয়ারা উর্দু কায়দা ফরাইত ফারিদ্দে ইয়ানল্লা ঢাহদি গিয়ে আঁইট্টো ন দিদ্দে না নি? ইবা দারুল উলুম দেওবন্দর শায়খুল হাদিস। শুধু শায়খুল হাদিস নয়, ইবা 200 বছরর ইংরেজ সরকার, ব্রিটিশ বিরোধী আন্দোলনর অন্যতম লড়াকু সৈনিক। আখলাক হারে হয়, চরিত্র হারে হয়। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হডে তারা, হডে আঁরা। এতদিন বাদে আইয়েরে তুই দরসে নেজামি কি বুঝিবি ও ভাই? আগে ইতিহাস স্টাডি গর। এই ভারতবর্ষত 1803 খ্রিস্টাব্দত শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভির সুযোগ্য সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভি দারুল হারব যদি ঘোষণা ন গইত্তো হিন্দুস্তানরে, ব্রিটিশ যদি প্রতারিত ন অইতো, ব্রিটিশ যদি পলায়ন ন গইত্তো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে পূর্ব পাকিস্তান ন অইতো, পূর্ব পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। সুতরাং ভারতবর্ষ আজাদি আন্দোলনর অন্যতম নেতা অইয়ে দে ওলামায়ে দেওবন্দ। তুই দরসে নেজামি লেইত ফারিবি নে? তিনজনত্তু চিবি ধরা ফরিছে। এত নিমক হারাম অন বালা ন। যিবা দারুল উলুম দেওবন্দর শায়খুল হাদিস, ব্রিটিশ খেদাও আন্দোলনের লড়াকু সৈনিক, অগ্রসেনানী। ঢাহাদি বইস্যে দে মানুষ ইবা বাথরুমত যাই আইয়েরে নাক চিবি ধইজ্জে দে টের ফাইয়ে, কিছু হোয়া ন ফরে। নিজে গেইয়ে। যাইয়েরে দেহের দে বাথরুম ইয়ান অফরিষ্কার। শায়খুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই, যিবা আঁরার আকাবির অলর অন্যতম। ও দোয়াজারির ভাইঅল, গাইল দিবার সতি এক্কা গরি সিনা ন হাঁফে নে, হারে গাইল দিয়র দে? হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দির আখাস্সুল খুসুস শাগিরিদ। ওই ঢাহদি বইস্যে দে উগ্গুয়া বেঈমান, উগ্গুয়া কাফের। ইবায় বাথরুম অপরিষ্কার দেই আইয়েরে নাক চিবি ধইজ্জে দে ইয়ান টের ফাই। দারুল উলুম দেওবন্দ মাদ্রাসাত বুখারী ফরাদ্দে শাইখুল হাদিস নিজে যাইয়েরে বাথরুম ফরিষ্কার গরি আইয়েরে হঅদ্দে, "ভাই, اب حاجت پورا کرنے کے لیے آپ جا سکتے ہیں۔" একজন কাফের, আরো ইংরেজ, ইবা তাড়াতাড়ি যাই বাথরুম সারি আইয়েরে বলে হঅদ্দে, "হুজুর, آپ کی تعارف کیا ہے؟ آپ کا نام کیا ہے؟ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হদ্দে, میرا نام حسین احمد ہے۔ আল্লামা হডে গিয়্যে? ইয়ারে নাম ঘোষণা গরি তো হদিন হইলে ন তাইলে। আলু সৃষ্টি গরের, বেইয়ুন ছিঁড়ি ফেলার, কেন কেন হইয়্যে দে। ইনেও তো শেষ গরি দিয়ে মানুষরে। ইনেও তো শেষ গরি দিয়ে। অহংকার বলে, তারুণ্যের অহংকার। আস্তাগফিরুল্লাহ। نیک باتوں پر عمل کرنا ہمارا کام ہے، نیک باتوں پر عمل کرنا ہمارا کام ہے، یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ শেখুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি নিজর পরিচয় দেদ্দে কিভাবে? میرا نام حسین احمد ہے۔ ইবা হদ্দে, آپ کیا کرتے ہو؟ অনে কি গরন? হদ্দে, میں دارالعلوم دیوبند میں طلباء کو قرآن و حدیث پڑھاتا ہوں۔ ইংরেজি ইবা হদ্দে, حسین احمد جو دارالعلوم دیوبند کا شیخ الحدیث ہے اور انگریز کے خلاف لڑ رہے ہیں، کیا آپ وہی حسین احمد ہیں؟ হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি হদ্দে, ہاں، میں وہی حسین احمد ہوں۔ ওই ইংরেজি ইবা হদ্দে বলে, অনে এত বড় একজন ব্যক্তিত্ব, এত বড় একজন শাইখুল হাদিস। অনে একজনর ডাকে ফুরা হিন্দুস্তানর অবস্থা পরিবর্তন অই গিয়্যই। অনে আঁর মতো উগ্গুয়া বেইমানর ফেহানা সাফ গরিবল্লা কেনে তৈয়ার অই গেলান? হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি হদ্দে, بھائی، میں جس کو راضی کرنے کے لیے بخاری شریف پڑھاتا ہوں، اس کو راضی کرنے کے لیے اس کی بندہ کی خدمت کیا ہوں۔ আঁই যারে রাজি গরিবল্লাই বুখারী শরীফ ফরাইর, এই আল্লাহ ইবারে রাজি গরিবল্লাই আল্লাহর উগ্গুয়া মখলুকর সেবা গরি দে। সুবহানাল্লাহ। তহন বলে ইংরেজি ইবা হদ্দে, ইন অনে হডে শিক্কন? এত সুন্দর আখলাক, এত সুন্দর চরিত্র ইন হডে ফাইয়ন? তহন বলে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হদ্দে, ইন বেগ্গিন আঁরা শিক্কি দে আঁরার নবীর চরিত্রত্তুন। ইংরেজি ইবা হদ্দে বলে, হুজুর, আর দেরি কিয়র? আদ্দুন ইয়ান বারাই দন, আগদি সেই নবীর গোলাম বানাই দন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরি, লা ইলাহা ইল্লাল্লাহ, লা। লা ইলাহা ইল্লাল্লাহ, লা। اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ۔ আওয়াজ দি ফরি, সুবহানাল্লাহ, সুবহান। قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا، ڈوبا ہوا سورج بھی پلٹا۔ সুবহানাল্লাহ, সুবহানাল্লাহ, জোরে সুবহানাল্লাহ। কিরে বড় গরি কেনে হর, এক্কান দিন মাহফিল। এর আঁরা 10 দিন, 12 দিন গরিদ্দে না। জোরে হ, সুবহানাল্লাহ। ہے قول خدائے جن و بشر، إنا أعطيناك الكوثر۔ ہے قول خدائے جن و بشر، إنا أعطيناك الكوثر۔ رب نے جو دیا کثرت سے دیا۔ সুবহানাল্লাহ, সুবহানাল্লাহ। اے نام محمد صل علی، সুবহানাল্লাহ, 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 সুবহানাল্লাহ। এই আখলাক, এই চরিত্র কিয়ামত পর্যন্ত এই দারুল উলুম দেওবন্দর ওলামায়ে কেরাম অলে নিজে ধারণও গরি গিয়ে, লালনও গরি গিয়ে, জাতির হাছে যাই যাইয়েরে এই চরিত্র মানুষ অলরে শিক্ষা দান গরি। সুবহানাল্লাহ। চরিত্র হ ফকার হইয়ি দে? আঁই হতা গুছাই আনিতে এডে এলমর খুশবু ফা যার, আঁর ভাই রেজাউল করিম আবরার সাব আইস্যে ফান লাগের আঁত্তু। আঁত্তু আইস্যে ফান লাগের। ও চরিত্র হ ফকার হইলাম দে মনত আছে না? তিন প্রকার। উগ্গুয়া হইলাম দে খুলুকে হাসান, আর উগ্গুয়া খুলুকে করিম, আর উগ্গুয়া খুলুকে আজিম। আঁরার নবীর চরিত্র কি হইলাম দে? খুলুকে আজিম। খুলুকে আজিম মানি আঁরার নবীর হনিকিয়ে ক্ষতি গইল্লে, আঁরার নবী তো বদলা ন লয়, শুধু মাফ গরি দিয়ে দে নয়, যারা ক্ষতি গরি গিয়ে আল্লার নবী উল্টা তারার উপকার গরি গিয়ে। সুবহানাল্লাহ। যেমন মক্কা বিজয়ের দিন সাহাবায়ে কেরাম অল দলে দলে মক্কা শরীফত প্রবেশ গরের, স্লোগান দি দি কি হর? আজিয়া সৌদির ফইসা তো গুনারি লইয়ুম। ইবা উগ্গুয়া আঁরার চিটাইং গাছতলার ও। তার মানে বিগত দিনর সব কিছু আজিয়া প্রতিশোধ লইয়ুম। সাহাবায়ে কেরাম অল, 10,000 সাহাবায়ে কেরাম আল্লার পয়গাম্বরর ফিছে ফিছে স্লোগান দি দিয়েরে ঢুকের, আল ইয়াউম ইয়াউমুল মালহামা, আল ইয়াউম ইয়াউমুল মালহামা। আজকে বদলা নেওয়ার দিন, আজকে প্রতিশোধ নেওয়ার দিন। আল্লার পয়গাম্বরে আতিক্কা শব্দ ইবা যেঁত্তে ফুইন্যে, আল্লার নবীয়ে ডাক মারিয়েরে হঅদ্দে, ও আমার সাহাবি, মলহামার লামরে রা দিয়েরে বদলি দঅ। শুধু এক ওয়াওরে আলিফ দি বদলিবা নে, শরাইত ফা গেইলে এবার লামরে রা দি বদল। আল ইয়াউম ইয়াউমুল মালহামার লামরে রা দি বদল। আল ইয়াউম ইয়াউমুল মারহামা বানা। আজিয়া বদলা লইয়ুম দে নয়। আজিয়া অইলাম দে মক্কা মদিনার উভয়ানর প্রেসিডেন্ট আঁই। আঁই যেঁত্তে ক্ষমতা ফাইয়ি বদলা লইয়ুম দে নয়, আজিয়া মাফ গরি দিয়ুম দে। আল্লার পয়গাম্বর 10,000 সাহাবায়ে কেরাম লই মক্কা শরীফত প্রবেশ গরি, আল্লার ঘরর ভিতর প্রবেশ গরি, নামাজ আদায় গরি, নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাঙ্গিয়ে। হ, আল্লার নবী নিজর হাতে সমস্ত মূর্তি বেগ্গুন। তো তুই মূর্তির এডে যাই কিয়ল্লা গরিস? হিন্দুয়ে মূর্তি পূজা গরি গিয়ে, তুই মুসলমান অই হিন্দু পূজা কিয়ল্লা শুরু গরি গিয়স? তোর গায়রত হডে? দুনো মিক্কা লাইন ঠিক রাহেদ্দে। আল্লাহ নারাজ ন অইবান, শতানও গুস্সা ন অইবান। حافظان گر وصل خواهے صلح کن با خاص و عام، با مسلماں اللہ اللہ، با برہمن رام رام۔ با مسلماں اللہ اللہ، با برہمن رام رام۔ এডে আইলে হয় দে আঁই মুসলমান, আল্লাহ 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 এন। অডে গেলে হয় দে রাম রাম রাম। তুই দুনো মিক্কা কিয়ল্লা গইল্লি? তুই তো মুসলমান নয়, তুই তো পৃথিবীর সর্বশ্রেষ্ঠ মুনাফেক। কিয়ামতর ফজর অইবো এদিন ন আইসত উগ্গুয়া হিন্দু আন চাই, তুই এডে কিয়ল্লা গেইয়্যস? যার ধর্ম তে ফালন গরুক, হনো অসুবিধা নাই। সংবিধানে অধিকার দিয়ে ইতারারে। ইতারার হাম ইতারা গরিবো, প্রশাসনে ইতারারে নিরাপত্তা দিবো, ইতারার হাম ইতারা গরুক। তুই কিয়ল্লা মইত্তো গেইয়্যস? আল্লাহর পয়গম্বর মক্কা বিজয় গরি নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাঙ্গি, ভাঙ্গিয়েরে মক্কাবাসীত্তুন ফুছার লদ্দে, أما ترون إني فاعل بكم। ও মক্কাবাসী, আজিয়াত্তুন 8 বছর আগে তুঁয়ারা আঁরে মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরি গিলা। আঁর সাহাবায়ে কেরাম অল এডে মক্কা শরীফত্তুন বাড়িঘর ফেলাইয়েরে গেইল গই দিন, ভাঙচুর গরি গিলা, লুটপাট গরি গিলা, অন্যায় গরি গিলা, অত্যাচার গরি গিলা, জুলুম গরি গিলা, অবিচার গরি গিলা। ইন বেগ্গিনর বিষয় সামনে রাহি, আজিয়া আঁই মক্কার প্রেসিডেন্ট, তুঁয়ারার কি ধারণা, আঁই তুঁয়ারাল্লা কি আচরণ গরিত ফারি? মক্কার প্রেসিডেন্ট, নতুন প্রেসিডেন্টর ভাষণ। আল্লাহর পয়গম্বরে যেত্তে এই হতা মক্কাবাসীত্তুন ফুছার লইয়ে, মক্কাবাসী অলে হদ্দে, মুহাম্মদ, আঁরা এত্ত অইতে জানি দে, অনে অইলান দে বেশাবেশি মানুষ অলরে মাফ গরি দন, সুবহানাল্লাহ। আল্লাহর পয়গম্বরে ঘোষণা দের, ও মক্কাবাসী, আজিয়া আঁই তুঁয়ারাল্লাই ওই আচরণ গরি গিয়ুম, যেই আচরণনান আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালামে গরি গিল। আঁর ভাই ইউসুফ আলাইহিস সালামর ভাই অল যারা মিলিয়েরে ষড়যন্ত্র গরি গর্তত ফেলাই দিয়ে। ইউসুফ আলাইহিস সালাম যেত্তে মিশরর প্রধানমন্ত্রী, ইউসুফ আলাইহিস সালামে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। আজিও আঁই আঁর ভাইয়র মতো বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। لا تثريب عليكم اليوم اذهبوا أنتم الطلقاء। ও মক্কাবাসী, আজিয়া বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। সুবহানাল্লাহ। صد ماں در دنداں کو تیرے جنس کے پوچھا، صد ماں در دنداں کو تیرے جنس کے پوچھا کہ ان کے لیے تو نے بھلائی کی دعا ہے، کہ ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی، جب تو نے کیا نیک سلوک ان کے لیے ہے، جب تو نے کیا نیک سلوک ان کے لیے ہے۔ আল্লামা হালিয়ে হদ্দে, ইবা হত বড় মহান চরিত্র, যেই জাতিয়ে মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরি ক্লান্ত ন অই, এডে যাইয়েরে আবার লুডি ফুরিয়েরে জিহাদল্লাই বুলিয়েরে বাইধ্য গরের, আবার এডে আছিল দে এই সমস্ত সাহাবায়ে কেরাম অলর ঘরবাড়ি লুটপাট গরি গিয়ে, এদিক্কিন নির্যাতনর ফরেও প্রেসিডেন্ট অই মাত্তর সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে দে, ইবা যেমন তেমন চরিত্রর অধিকারী নয়, ইবা অইয়ে দে খুলুকে আজিম, ইবা অইয়ে দে সর্বমহান চরিত্রের অধিকারী। সুবহানাল্লাহ। এই চরিত্র আঁরার ভিতর নাই। আঁরা এই রসুলর আদর্শত্তুন অনেক দূরে সরি গিয়ি। আল্লাহর পয়গাম্বর জিন্দেগিত হনকিয়াত্তুন বদলা ন লয়। যারা আল্লাহর পয়গাম্বরর ক্ষতি গরি গিয়ে, আল্লাহর পয়গাম্বরে তারার উপকার গরি গিয়ে। আর নইলে ইহুদি লবিদ ইবনে আসমে রসুলরে জাদু গরি হষ্ট দিয়ে দে। মুআব্বিজাতাইন, সূরায়ে ফলক এবং সূরায়ে নাস নাজিল গরি। কোরআন শরীফত দুয়া সূরা আছে, উগ্গারে হয় দে সূরা ফলক, আর উগ্গারে সূরা নাস। উনরে মুআউযিজাতাইন হয়, মুআউযাতাইন নয়, মুআউযিজাতাইন। ফানা দেনে ওয়ালি দুই সুরত। উনরে আঁরার দেশত বউত বুড়া বুড়ি অইলে বড় কুলউজু, ছোড কুলউজু হয়। বুঝিবাল্লা হয় দে এরিও। এই সূরা উন নাজেল গরি রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেই জাদুর মাধ্যমে হুজুররে হষ্ট দিয়ে ইহুদি, ইবার নাম সহ, ইন কিভাবে গরিগিয়ে, এত্তুন কিভাবে মুক্তি ফাইবো, ইন বেগ্গিন আল্লার নবীরে আল্লায় জানাই দিয়ে। স্বপ্নর মইধ্যে জিবরাইল, মিকাইল দুইজনে আইয়েরে ইন বেগ্গিন জানাই দিয়ে। আল্লার পয়গাম্বর সকালবেলা সাহাবায়ে কেরাম অল বেগ্গুনর সামনে লই রাতিয়ার বর্ণনা ইয়ান নতুন ভাবে আবার উপস্থাপন গরিল। আল্লার পয়গাম্বর হদ্দে, দীর্ঘদিন আঁই অসুস্থ দে, আঁর মেজাজ, আঁর মাথা, আঁত্তুন যে হনো হতা ফরাই যাগই, সিনার মইধ্যে বান্দি যাই, বান্দি থাইক্কে ফান লাগের, যত প্রকারর আঁত্তুন অশান্তি লাগের, ইন বেগ্গিনর হারন অইয়্যে দে, একজন ইহুদি আঁই চুলা চুরি দে, অনির দাঁত লই এবং চুল লই গিরা মারি মন্তর ফরি ফরি বীরে জারওয়ান নামক উগ্গা গর্তর ভিতরে চাফা দি রাইক্কে, ফাতর চাফা দি, আঁর মাথা অস্থির অই গিয়্যই। এন হঅনর সাথে সাথে সাহাবায়ে কেরাম অলর মইধ্যে বাজো সাহাবায়ে কেরাম অলে রাগান্বিত অবস্থাত আল্লার পয়গাম্বরত্তুন এজাজত লর, إئذن لي يا رسول الله أضرب عنق ذلك اليهودي. ইয়া রাসূলুল্লাহ, অনে আঁরে এজাজত দঅন, অনুমতি দঅন, ওই ইহুদ্দা ইবার গর্দনা হাডি অনর সামনে আনিয়েরে হাজির গরিগিয়ুম। আল্লার পয়গাম্বরে বয়ান ফরমার, না, না, আঁই ব্যক্তিগত বিষয়ে হনো কিয়ত্তুন বদলা লইতাম নয়। আঁই ইহুদি ইবায় ন জানিয়েরে আঁরে হষ্ট দিয়ে দেরি, আঁই ইবারে তোঁয়ারা যাইবার আগে আগে আউয়াল আখের আমি নবীয়ে মাফ গরি দিলাম। সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کے مولا، خطاکاروں سے درگزر کرنے والا، خطاکاروں سے درگزر کرنے والا، بداندیشوں کے دل میں گھر کرنے والا، اتر کر حرا سے سوئے قوم آیا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا، اور ایک نسخۂ کیمیا ساتھ لایا، وما أرسلناك إلا رحمة للعالمين۔ আল্লার পয়গাম্বরর এমন চরিত্র দি আল্লাহ পাক রব্বুল আলামিন মাত্র অল্ফ টাইমত 23 বছর নবুয়তি জিন্দেগিত আল্লার পয়গাম্বরর চরিত্ররে এমন মহান বানাইয়্যে দে, 23 বছর নবুয়তি জিন্দেগিত অল্ফ মানুষ রক্তপাত অইয়্যে, মুসলমান কাফের মিলিয়েরে সর্বোচ্চ 1062 জন। এদ্দুরর ভিতরে সমগ্র পৃথিবীর রূপ পরিবর্তন গরি দিয়ে দে শুধুমাত্র আঁরার নবীর আখলাক এবং চরিত্রর মাধ্যমে। সুবহানাল্লাহ। এত বড় একজন মহান নবী আল্লায় মহান চরিত্র দিয়েরে দুনিয়ার মইধ্যে ফাটাইয়্যে, অল্ফ দিনত সারা পৃথিবীত অন্যায় অত্যাচার বেগ্গিনরে ধূলিসাৎ গরি ন্যায় এবং ইনসাফর সমাজ উপহার দিয়ে দে, সমস্ত বৈষম্য বেগ্গিনরে দূরীভূত গরি আল্লার পয়গাম্বরর মাধ্যমে সমগ্র পৃথিবী ইয়ান নতুন ভাবে আবার আলোকিত অইয়্যে। সুবহানাল্লাহ। এতল্লা আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إنما بعثت لأتمم مكارم الأخلاق। আল্লাহ পাক রব্বুল আলামিন আঁরে ফাটাইয়্যে দে মানুষ অলরে উত্তম চরিত্রের অধিকারী হিসাবে বানাইবল্লাই, মানুষ অলরে উত্তম চরিত্র শিক্ষা দিবল্লাই আল্লাহ পাক রব্বুল আলামিন আমি নবীরে দুনিয়ার মইধ্যে আগমন গরাইয়ে, সুবহানাল্লাহ। এতল্লাই হনো উগ্গুয়া জাতি যদি উন্নতি সাধন গইত্তো চায়, হনো জাতি কিয়ামত ফইয্যন্ত শির উঁচু গরি, মাথা উঁচু গরি, সমস্ত বেঈমান কাফের অল বেগ্গুনরে বৃদ্ধাঙ্গুলি প্রদর্শন গরিয়েরে, হনো জাতি যদি এরে প্রতিষ্ঠিত অইতো চাইলে, তারার ভিতর দুইয়ান গুণাবলী অপরিহার্য। 1 নম্বর, তারাত্তুন সঠিক জ্ঞান থাহা ফরিবো। 2 নম্বর, তারাত্তুন আখলাক এবং চরিত্র ভালা অওয়া ফরিবো। না হইয়্যি দে নয়, হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহি আলাইহি হদ্দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "إنما بعثت معلما", আল্লায় আঁরে শিক্ষক হিসাবে ফাটাইয়্যে। আরেক হাদিসত হদ্দে, "إنما بعثت لأتمم مكارم الأخلاق", আল্লায় আঁরে উত্তম চরিত্রের পরিপূরক হিসাবে প্রেরণ গরিগিয়ে। এই দুনো হাদিসর সারাংশ অইয়্যে দে, হনো জাতি যদি এরে সমস্ত বেঈমান কাফের অলর মোকাবেলা, পৃথিবীর সমস্ত বেঈমান অলরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, শির উঁচু গরি, মাথা উঁচু গরি, সিনা খুলিয়েরে যদি প্রতিষ্ঠিত অইতো চাইলে এই দুইয়ান জিনিস লাইবো, সঠিক এলম লাগিবো এবং চরিত্র ভালা অওয়া ফরিবো। এক্কান আঁরাত্তু নাই। মেকিত গরি ওয়াজ গরেদ্দে ঘন্টার ফর ঘন্টা। কোরআন শরীফ তো শুদ্ধ নাই। আর গিন রাহো নাই তো। হইবে হারে, হইবো হনে? সঠিক এলম যদি ন থাহে, সঠিক চরিত্র যদি ন থাহে দে অয়, তইলে এই জাতি হনোদিন উন্নতি সাধন গরিত ফাইত্তো ন। আল্লায় আঁরা বেগ্গুনরে নবীর আদর্শে আদর্শবান অইবার তৌফিক দান গরুক, আমিন। আঁর বাদ্দা আইজার গই, ইবা অইলদে জীবন্ত লাইব্রেরি। আল্লামা মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। এহন হালি বেশি ব্যস্ত অইবো, কল ন ধরে দে। এ মুহাব্বত গরি হই দেরি অইবো। আল্লায় অল্ফ বয়সত যে খেদমত লোয়ার, বিশেষ গরি ডানপন্থী, হকপন্থী সমস্ত ওলামায়ে কেরাম বেগ্গুনরে ঐক্যবদ্ধভাবে এক প্ল্যাটফর্মত আনিবল্লাই পীর সাহেব চরমোনাইর নেতৃত্বে আল্লামা রেজাউল করিম আবরার আঁর ভাইয়ে যেই খেদমত গরের, আল্লায় এই খেদমতরে কবুল গরুক, আমিন। আল্লায় হায়াতত বরকত দান গরুক, আমিন। যদি ফানিত আই গেলে এডে তৈয়ম্মুম গরি ন ফারে, ন বুঝো? সূর্য আই গিয়ে দে এডে আর মোমবাতি লাগের না? আঁর ভাই ইনশাআল্লাহ তাত্ত্বিক তথ্যবহুল আলোচনা গরিবো। ইনশাআল্লাহ অনরা বয়ান ফুনিত ফারিবান। বেগ্গুন যারা বাদ দিবো, ওই বেগ্গুন আইয়েরে বই যন। আল্লাহ কবুল গরুক, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এ পর্যায়ে